นี่คือเหตุการณ์คนลกกล้าดำนาอยู่บ้านโคกสาดคำข่าเลย มีการใช้รถไถเดินตามได้ ไถแล้วก็คาดดำหมดนี่ นาเบาเสียงบ้านข่า ใช้รถไถเดินตามได้เพิ่น ใช้รถไถเดินตามได้ บ่ได้ใช้รถสีส้มปีนี้ แล้วก็บ่ได้หยอดได้ ไถเอง คาดเอง ดำเอง เพิ่นว่าปีนี้ นาเบาเสียง อยู่บ้านคำข่า ตำบลตาล อำเภอเต่างอย ปีนี้ใช้รถไถเดินตาม รถไถเพิ่นเอง ดำเอง ไถเอง คาดเอง เพิ่นว่า นี่แหละ เหตุการณ์เรื่องจริงผ่านจอ นาเบาเสียง ใช้รถไถ ไถไฮ่ไถนาได้ บ่ได้ใช้ควายได้ ใช้รถไถ คนย่างตามหลัง ว่าง่าย คนย่างตามหลัง นี่ก็ท่งไฮ่ท่งนา แต่ว่าคำข่าโคกสาดและบริเวณแม่นหมดแล้วพวกนี้ ไถลกกล้าก็ลกได้ นี่เตรียมพร้อมจะพร้อมนี่ ไถลกกล้าก็ลกกล้า เตรียมพร้อมสิดำนา ไถลกก็ลกได้ ไถก็ไถ ไถหญ้าแล้วก็คาด ว่าง่าย นี่แหละนาเบาเสียง บ้านคำข่า โคกสาด เพิ่นไถเอง ไถเอง คาดเอง เพิ่นเว้า นาเบาเสียง นี่แหละชีวิตจริงของคนบ้านนอกบ้านนาเฮา ไปเฮ็ดไฮ่เฮ็ดนาได้แต่ละปี เฮ็ดปีละเทื่อ ว่าง่าย เฮ็ดปีละเทื่อ ในการเฮ็ดไฮ่เฮ็ดนาเนี่ย เฮ็ดปีละเทื่อได้ ปีหนึ่งมีเทื่อหนึ่งได้ เฮ็ดทุกปี นานี่ นาบ้านคำข่า โคกสาด นาเบาเสียง ตอนเช้ามื้อนี้ก็เลยเอาภาพเหตุการณ์เรื่องจริงผ่านจอ เรื่องไถไฮ่ไถนา นาเบาเสียง ในบ้านคำข่า ตำบลนาตาล อำเภอเต่างอย เพิ่นไถนาเอง คาดเอง แล้วก็ดำเองได้ เพราะว่านาดำ นาดำ บ่แม่นนารถดำ นาดำนั่น นาคนดำล่ะ อยู่ท่งไฮ่ท่งนา บ้านคำข่า ตำบลนาตาล อำเภอเต่างอย ลาวไถเองไง ไถเอง คาดเอง เมียลกกล้าเด้ ผัวไถนาเอาไว้นะ เมียกำลังลกกล้าอยู่ เมียเพิ่นก็ได้ หาคนมาลกกล้ากันยากว่าซั่น ต้องได้ลกเองได้ เขาบ่ว่าง ว่าหน้านานี่บ่มีคนว่างได้ จำเป็นไผบังคับก็ได้ลกเอง ดำเอง เพิ่นยังบ่ได้ปรับอีกแล้ว รถไถเพิ่นยังบ่เข้า แต่ว่าปรับใหม่แล้ว ปรับใหม่ สงสัยบ่เข้าเลย เลยปรับใหม่กันเลย นี่นะรถไถ รถไถเดินตามน่ะ เสียปรับผ่านอยู่บ่ยากแล้ว นี่แหละรถไถเดินตาม นาเบาเสียง